我哋行先。哦，老細咧？抽筋。你有死。有肉糕冇？有俾咗，你扣俾咗。唔係阿聰嗰度咩肉糕？啊！阿聰上咗去咯。你唔使理佢啦。打上啦。不做俘虜。老細 OK 咗啊？肉糕俾咗氣啊！冇一上到就屌鳩佢。日出光滿天，路邊有一間旅店，明後悔店中只有漆黑，找不到光輝明天，但店主把我牽，並告知這間乃快樂店，人步進永不想再搬遷，怎知我挺起肩，抬頭到我要踏上路途，我要為我自豪，我要摘星不做俘虜，不怕踏千山，亦無介意面容滿是塵土，提步再去踏上路途，我要為我自豪，我要摘星不做俘虜，勝願望似高，卻未算高，我定能摘到。日出要長路，日光過山跨嶺射道，如像我永不願停下腳步，一心如鳳雛悠長